హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ రెండవ రోజు క్లాస్కి భక్తులందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీన్నే గీతా సారము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశము. సో ఈరోజు ఈ క్లాసుని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ అందరికీ. సో ఈరోజు మనము క్లాసుని ప్రారంభించుకునే ముందుగా పూర్వపు క్లాస్, నిన్నటి జరిగినటువంటి క్లాసులో అంటే మొదటి అధ్యాయంలో జరిగినటువంటి అంశాలను ఒకసారి కొన్ని పాయింట్స్ మనము పునరావృతం చేసుకున్నట్లయితే అవి, సో మొదటి శ్లోకంలో ధృతరాష్ట్రుడు సంజయుడిని అడుగుతాడు, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కుమారులు పాండుకుమారులు యుద్ధ సన్నద్ధులై సమావేశమైన తర్వాత ఏమి చేసిరి అని అడిగాడు. సో రెండు ప్రశ్నలు, ఒకటి ఆయన కుమారులు ఏం చేశారు, అలాగే పాండురాజు కుమారులు ఏం చేస్తున్నారు అనేటువంటిది ఈ ధృతరాష్ట్రుడు అడిగినటువంటిది. దానికి 2 నుండి 11 వరకు కూడా ఆ దుర్యోధనుల్లో అక్కడ అతని యొక్క మానసికమైనటువంటి స్థితి, ఆ సైనిక పరిశీలనము, అతనిలో ఉండేటువంటి రాజనీతి చతురత అనేటువంటి అంశాలని సంజయుడు చెప్తాడు. ఏంటి ధృతరాష్ట్రుడు మొదటగా, అంటే ఇక్కడ అడిగినటువంటి దానికి సంజయుడు మొదటగా దుర్యోధనుడు మొదట పాండవుల సైన్యాన్ని చూసి అందులో ఉన్నటువంటి గొప్ప వీరుల గురించి చెప్పడము, ఆ తర్వాత తన సైన్యాన్ని గురించి గురువైనటువంటి ద్రోణాచార్యుడికి చెప్పడము, ఆ తర్వాత
అక్కడ ఆ సైనిక శంఖనాదాలు పూరించడం అది చెప్తారు. ఆ తర్వాత ఇక పాండవుల గురించి చెప్తూ ఉన్నప్పుడు ఆయన ముఖ్యంగా ఆ అక్కడ రథం గురించి, ఆ రథానికి ఉన్నటువంటి కపిధ్వజం పైన, సో అంటే పాండవుల వైపు విజయ సంకేతాలుగా ఉన్నటువంటి అంశాలని 14వ శ్లోకం నుండి 20వ శ్లోకం వరకు తెలియచేయడం. ఆ తర్వాత ఇక అర్జునుడు అంటాడు, సో నా యొక్క రథాన్ని ఇరు సైన్యాల మధ్యలో నిలిపవయ్యా, తద్వారా నేను ఈ మహా సంగ్రామంలో ఎవరెవరితో యుద్ధం చేయవలసి ఉంటుందో అని ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడము. దానికి ఆ భగవంతుడు కరుణ ద్వారా ఆయన ఆ రథాన్ని ఇరు సైన్యాల మధ్యలో ఉంచి, ఇక్కడ సమావేశమైనటువంటి మీ కురువంశీయులందరినీ చూడవయ్యా అర్జున అంటూ చెప్తారు. అప్పుడు అక్కడ ఉన్నటువంటి ఆ కురు వంశస్థుల్లో, అంటే ఆ యుద్ధం జరుగుతూ ఉన్నటువంటిది దాయాదుల మధ్య. మరి అక్కడ ఉన్నటువంటి వారందరూ కూడా వారి యొక్క తండ్రులు, తాతలు, మేనమామలు, పుత్రులు, మనుమలు, స్నేహితులు, శ్రేయోభిలాషులు, మామలు ఉన్నటువంటి వాళ్ళు. మరి వారందరినీ చూసి ఇక అర్జునుడు హృదయంలో మోహం ఏర్పడి, అంటే ఆ కరుణ ద్వారా ఆయన యుద్ధం చెయ్యను అంటూ ఒక 4 కారణాలని చెప్తాడు. ఆ 28 నుండి 46వ శ్లోకం వరకు కూడా మనం నిన్న చూసినటువంటి కనుక. ఏంటి ఆ చెప్పినటువంటి 4 కారణాలు అంటే, ఒకటి అతనిలో ఏర్పడినటువంటి జాలి, కరుణ. రెండవది ఆ రాజ్యభోగాల గురించి తనకున్నటువంటి సందేహము చెప్తాడు ఆ కృష్ణుడికి చెప్పి. అలాగే వాళ్ళని ఆ ధృతరాష్ట్రుని యొక్క పుత్రులను సంహరించడం అనేటువంటిది పాపమే కలుగుతుంది అనేటువంటి ఒక పాప భీతి ద్వారా, ఆ తర్వాత కులక్షయం అవుతుంది, వంశ నాశనం అవుతుంది, వంశం నాశనం వలన ఆ అంటే సనాతనంగా వచ్చేటువంటి వంశ ఆచారాలు ఏవైతే ఉన్నాయో అవన్నీ ఆగిపోతాయి, తద్వారా ఆ వంశంలో అధర్మము అలుముకుంటుంది అని చెప్తాడు. ఇవి ఈ 4 కారణాలు నిన్నటి అధ్యాయంలో చెప్పినవి. మరొక కారణం, మొత్తం 5 కారణాలు చెప్తాడు ఆయన యుద్ధం చేయనని చెప్పడానికి. సో అందులో 5వ కారణంగా ఉండేటువంటిది ఈ రోజు చూస్తూ ఉన్నటువంటి అధ్యాయంలోని 6వ శ్లోకంలో అనిశ్చయమైనటువంటి స్థితి. అంటే ఈ యుద్ధంలో మేము గెలుస్తామా, వారు గెలుస్తామా అనేటువంటి ఒక అనిశ్చయమైనటువంటి స్థితి ద్వారా అతడు చెప్పినటువంటి అంశము. సో ఇవి 5 కారణాలు అర్జునుడు యుద్ధం చెయ్యను అని చెప్పడానికి ఉపయోగించుకున్నాడు. సరే, ఇక ఈరోజు మనము ఈ 2వ అధ్యాయంలోని క్లాస్ చూసుకున్నట్లయితే, ఈ అధ్యాయంలోని మొదటి శ్లోకము సంజయుడు ఈ విధంగా చెప్తున్నాడు. తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. నిన్న చెప్పాడు ఏమని, నిన్నటి అధ్యాయం చివరి శ్లోకంలో ఇక ఆ విధంగా శోకతప్త హృదయుడైనటువంటి అర్జునుడు ధనుర్బాణాలను పక్కన పడవేసి ఆ రథములో ఆ విధంగా కూర్చుండిపోయాడయ్యా అని చెప్పాడు. సో ఇంకా మళ్ళీ చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుడిని చూసిన ఆ మధుసూదనుడు, అంటే శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడయ్యా అర్జునుడితో అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏమంటున్నాడు భగవంతుడు? శ్రీ భగవానువాచ కుతస్త్వ కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో కృష్ణ భగవానుడు, శ్రీ భగవానుడు ఈ విధంగా అంటున్నాడు అర్జునుడితో, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టినది? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తి పాలు చేస్తుంది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఎందుకంటే
నేను యుద్ధం చెయ్యను అంటూ ధనుర్బాణాలను పక్కన పెడి వేసి శోకతప్త హృదయంతో కంటి నిండా నీళ్లు నిండి ఉన్నటువంటి అర్జునుడు రథంలో కూర్చుండిపోయాడు. అలా కూర్చున్నటువంటి ఆ అర్జున్ని చూసినటువంటి కృష్ణ భగవానుడు అంటూ ఉన్నాడు, ఏమిటి అర్జున ఇది? ఈ క్లిష్ట సమయంలో ఏంటి? ఆ క్లిష్ట సమయము యుద్ధం చేయవలసినటువంటి క్షత్రియుడిగా అక్కడ యుద్ధ సన్నాహాలు, శంఖనాదాలన్నీ కూడా పూరించబడ్డవి. కౌరవుల వైపు నుండి మేము యుద్ధానికి రెడీగా ఉన్నాము అంటూ భీష్మ పితామహుడు వాళ్ళందరూ, ద్రోణాచార్యుడు వాళ్ళందరూ కూడా శంఖనాదాలు పూరించారు. మరి అటువంటి ఈ సమయంలో నీకెందుకయ్యా ఈ పాడు బుద్ధి పుట్టింది? నువ్వెందుకయ్యా ఈ యుద్ధం చేయనంటున్నావు? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. క్షత్రియుడిగా ఒక రాజుగా యుద్ధం చెయ్యను అని చెప్పడం నీకు ఇది సరైనది కాదు అర్జున. ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. అంతేకాకుండా నీవు మోహంతో నా వాళ్ళను, నా బంధువులను చంపుతాను, ఎందుకయ్యా వాళ్ళని నేను చంపాలి అనేటువంటి భావనతో నీవు జాలితో యుద్ధం ఆపుతున్నా అంటున్నావు. కానీ ఎదుటి పక్షంలో ఉన్నటువంటి వారు నిన్ను ఆ విధంగా భావించరు. యుద్ధం ప్రారంభమైనటువంటి సమయంలో పిరికి పందలాగా అర్జునుడు యుద్ధం చేయకుండా పారిపోయాడు అని నీకు అపకీర్తి వస్తుందయ్యా అంటూ ఆయన్ని యుద్ధ సన్నద్ధుడిని చేస్తూ ఉన్నారు కృష్ణ భగవానుడు. అలాగే ఇంకా ఇక్కడ మనకి ఒక ముఖ్యమైనటువంటి అంశము చూస్తే, ఇంకా ఆయన అంటున్నాడు, క్లైభ్యం మాస్మగమ పార్థ నైతత్వ యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్త్వోత్తిష్ట పరంతప. ఓ పార్థ, అంటే ఆ కుంతికి మరొక పేరు పృత. సో ఆ పృత తనయుడు కనుక పార్థ అనేటువంటి పేరు ఇక్కడ వాడింది అర్జున్ని పార్థ అని పిలుస్తున్నారు. ఓ పార్థ, ఓ అర్జున, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు. అంటే నీవు ఈ కరుణ, మోహము అనేటువంటి వీటికి లొంగి ఈ చాతగానితనానికి నీవు లొంగదు. నపుంసకత్వం అంటే చాతగానితనం. నువ్వు చాతగానితనానికి లొంగకు. ఇది నీకు తగదు. క్షత్రియుడిగా ఇది నీవు చేసేటువంటి ఇది నీకు మంచి పని కాదు అర్జున అంటూ ఆయన్ని చేస్తూనే మరొక పక్క ఓ పరంతప, అంటే ఓ శత్రువులను జయించేవాడా, ఓ అర్జున, నీవు సాధారణమైనటువంటి వాడివేమి కాదు. నీవు శత్రువులను జయించగలిగేటువంటి వాడివి, శత్రువులను తప్పింపచేసేటువంటి వాడివి నీవు. ఈ హృదయ దౌర్బల్యం విడిచిపెట్టి వెంటనే లేవయ్యా, లేచి యుద్ధం చెయ్యవయ్యా అర్జున అంటూ ఆ కృష్ణ భగవానుడు అర్జున్ని కార్యోన్ముఖుణ్ణి చేస్తూ ఉన్నారు. ఎందుకంటే ఈ పతన కారణమైనటువంటి, అంటే ఈ చాతగానితనం, నపుంసకత్వము అంటే చాతగానితనం, ఈ చాతగానితనానికి నీవు లొంగకు. ఇది నీకు సరైనటువంటిది కాదయ్యా. ఓ పరంతప, ఈ హృదయ దౌర్బల్యం, నీ హృదయంలో ఏర్పడినటువంటి మోహం, ఈ దౌర్బల్యం ఏదైతే ఉందో, ఆ మోహం ఏదైతే ఉందో దానిని వదిలివేయవయ్యా, వెంటనే లేచి యుద్ధము చెయ్యి అంటూ చెప్తుంది. సో అలాగే ఇక్కడ మనకి వ్యాసుడు కృష్ణ భగవానుల వారిని శ్రీకృష్ణ ఉవాచ అని అనడం లేదు. ఎందుకు శ్రీ భగవాను ఉవాచ అని అంటారు? ఇంతకుముందు మనం చూసాం, ధృతరాష్ట్ర ఉవాచ అని చదివాం ఫస్ట్ శ్లోకం. ఆ తర్వాత రెండో శ్లోకంలో సంజయుడు చెప్తుండే దాన్ని సంజయ ఉవాచ అన్నాం. ఆ తర్వాత మధ్యలో అర్జునుడు చెప్పిన శ్లోకాలని అర్జున ఉవాచ అన్నాం. మరి ఇక్కడ కృష్ణుడు చెప్పేటప్పటికి వచ్చినప్పుడు కృష్ణ ఉవాచ అని అనడం లేదు ఎక్కడ కూడా. ఏమంటున్నాము? శ్రీ భగవాను ఉవాచ అంటున్నాం. సో కాబట్టి వ్యాసుడు శ్రీకృష్ణ భగవాన్ని, అంటే శ్రీకృష్ణుడిని భగవానుడిగా సంబోధిస్తున్నాడు తప్ప అతన్ని ఎక్కడ కూడా సాధారణమైనటువంటి కృష్ణ అనేటువంటి పదంతో భగవద్గీతలో ఎక్కడ కూడా రాదు ఆ విధంగా. మరి ఇక్కడ భగవాన్ అనేటువంటి పదానికి ఆ వ్యాసుల వారి యొక్క తండ్రి అయినటువంటి పరాశుర ముని ఇచ్చినటువంటి నిర్వచనం ఏంటంటే, సర్వ ఆకర్షకుడు ఎవరైతే ఉన్నారో అతడే భగవంతుడిగా సంబోధించబడతాడు. మరి ఎవరు సర్వాకర్షకుడుగా ఉంటాడు అంటే, ఈ ఏవైతే 6 విభూతులను సహజ సిద్ధంగా
పూర్తిగా పరిపూర్ణంగా కలిగి ఉంటారో వారు ఆ భగవానుగా సంబోధించబడతారు. మరి ఏంటి ఆ 6 విభూతులు అంటే సంపూర్ణమైనటువంటి ఐశ్వర్యము, సంపూర్ణమైనటువంటి శక్తి, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణ ఆనందం, అందము. సో మరి ఆ సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైనటువంటి వైరాగ్యము, ఈ 6 సంపూర్ణంగా ఐశ్వర్యాన్ని, శక్తిని, కీర్తిని, అందమును, జ్ఞానాన్ని, వైరాగ్యాన్ని సంపూర్ణంగా ఎవరైతే కలిగి ఉంటారో వారు భగవానుడుగా మునుల చేత చెప్పబడినటువంటిది. సో శాస్త్రాల ద్వారా చెప్పబడినటువంటి అంశం. శాస్త్రాలు మునుల అవగాహనం ద్వారా ఇవ్వబడినటువంటి. సో మరి ఈ కృష్ణుడు ఈ 6 విభూతులను పరిపూర్ణంగా ప్రదర్శించేటువంటి వాడు కనుక ఆయన భగవానుడుగా సంబోధించబడినాడు. సో ఎప్పుడైతే కృష్ణ భగవానుడు అర్జున్ని ఈ పతన కారణమైనటువంటి నపుంసకత్వానికి లొంగకయ్యా, ఇది నీకు తగదు, ఈ హృదయ దౌర్బల్యాన్ని వదిలివేసి యుద్ధం చెయ్యవయ్యా అంటే అర్జునుడు మరికొన్ని విషయాలు చెప్తున్నాడు ధర్మశాస్త్రాన్ని అనుసరించి. ఓ శత్రు సంహార, ఓ మధుసూదన అంటే అర్జునుడు కృష్ణ భగవానుల వారిని శత్రు సంహార, ఓ మధుసూదన అని సంబోధిస్తూ అంటున్నాడు, పూజా అర్హులైనటువంటి భీష్ముడు, ద్రోణుడు వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కోగలనయ్యా? ఎందుకంటే మా పితామహుడైనటువంటి భీష్ముడు వల్లనే ఈరోజు మేము ఇలా ఉన్నాము. మా గురువుగా అనేటువంటి ద్రోణాచార్యుడు విద్యల వల్లనే నేను ఇవన్నీ నేర్చుకున్నాను. మరి అటువంటి పెద్దలను, మహాత్ములను నేను ఎలా బాణాలతో వారిని కొట్టగలనయ్యా? ఎందుకంటే సాధారణంగా పెద్దలను గౌరవించాలి, వారిని మాటలతో కూడా దూషించకూడదు అని చెప్పారు, హింసించకూడదు అని చెప్తారు. మరి అటువంటి వాళ్ళని నేను ఎలా ఈ బాణాలతో వాళ్ళని కొట్టాలయ్యా, ఎదుర్కోవాలి అని అంటూ ఉన్నాడు అర్జునుడు. ఇంకా అంటున్నాడు, గురూణ హత్వాహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్షమపీహం లోకే హత్వార్థ కామాంస్తు గురూని హైవ భుంజీయ భోగాను రుధిర ప్రదీగ్ధాన్. సో ఇంకా అర్జునుడు చెప్తున్నాడు, గురువులైనటువంటి భీష్మ ద్రోణాదుల వంటి మహాత్ముల యొక్క జీవితాలను వారు మహాత్ములుగా సంబోధిస్తున్నాడు ఇక్కడ. మరి అటువంటి మహాత్ముల యొక్క జీవితాలను పణంగా పెట్టి మేము జీవించడం కంటే, అంటే వారిని యుద్ధంలో సంహరించి మేము ఈ యుద్ధం చేసి యుద్ధంలో గెలవడం కంటే భిక్షమెత్తుకొని జీవించటము ఉత్తమమైనది అని చెప్తున్నారు. మరి ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ కూడా పెద్దలే కదా. మరి అటువంటి వారిని వధించినచో మేము అనుభవించేదంతా కూడా అనుభవించేటువంటి సమస్తము కూడా రక్త పంకిలమవుతుంది, వారి యొక్క రక్తంతో తడిచింది అవుతుంది కదా. మరి అటువంటి దాంతో మేము ఎలా సుఖంగా ఉండగలము? సో కనుక మేము యుద్ధం చేసి వారిని సంహరించడం కంటే మరి ఎలా జీవించమంటావా? ఎలా జీవిస్తావు? మరి యుద్ధం చేయకుండా, రాజ్యం లేకుండా అంటావా? మేము భిక్షమెత్తుకోనైనా జీవిస్తామయ్యా అంటూ అర్జునుడు ఆ విధంగా మరికొన్ని అంశాలని ఇక్కడ చెప్తూ ఉన్నాడు. చెప్పి ఇంకా అంటూ ఉన్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యత్శ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో అర్జునుడు అంటూ ఉన్నాడు ఇంకా, ఓ కృష్ణ, మమకారము అనే దోషము కారణంగా, నా వాళ్ళు, నా బంధువులు, నా గురువులు అనేటువంటి మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహానికి గురి అయ్యాను, మోహం చెంది నా యొక్క శాంతిని కోల్పోయానయ్యా. నేను ఇప్పుడు నాకు ఏది ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను అడుగుచున్నాను.
నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము చెయ్యి. ఇప్పటిదాకా అర్జునుడు కృష్ణ భగవానులు ఏదన్నా చెప్తే దానికి వాదించాడు. ధర్మశాస్త్రం ప్రకారంగా ఇలా ఉంది కదా, వీళ్ళని చంపితే మాకు పాపం అవుతుంది కదా, మరి వాళ్ళకేమో రాజ్యాకాంక్షాపరులై యుద్ధం చేయాలనుకుంటున్నారు తప్ప మరి మనమైన అన్ని విషయాలు తెలిసినటువంటి, ధర్మాన్ని తెలిసినటువంటి మేమైనా ఎందుకు యుద్ధాన్ని ఆపకూడదు అంటూ చెప్తున్నాడు. అలాగే గురువులను సంహరించి ధర్మశాస్త్రం ఈ విధంగా చెప్తూ ఇక చివరికి నా వాళ్ళు అనేటువంటి మమకారము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెందాను, శాంతిని కోల్పోయాను. కాబట్టి నాకు ఏది మంచో ఏది చెడు అనేటువంటిది నేను తెలుసుకోలేకుండా ఉన్నాను. ఈ సమయంలో నేను నిన్ను గురువుగా, ఎందుకంటే ఇంతకుముందు ఒక సాధారణమైనటువంటి స్నేహితుల్లాగా, బావబామర్దులాగా ఇద్దరి మధ్య డిస్కషన్ జరిగింది. కానీ మరి గురువు శిష్యుల మధ్య సంబంధం సంభాషణ జరిగితే ఎప్పుడు కూడా దానికి ప్రతివాదంగా ఉండదు. అంటే వినమ్రతతో ప్రశ్నలు అడుగుతారు. సో కనుక ఇప్పుడు అర్జునుడు ఏమంటున్నాడు, ఆ జగద్గురువు అయినటువంటి కృష్ణుణ్ణి గురువుగా స్వీకరించడమే కాదు, నేను పూర్తిగా శరణాగతుడయ్యాను, నీ శిష్యుడను, నేను శరణాగతుడను, దయచేసి నాకు ఏది మంచో అది బోధించవయ్యా అంటూ అడుగుతున్నాడు. ఎందుకంటే అప్పుడు ధిక్కారంగా మాట్లాడేటువంటిది ఉండదు శిష్యుడు ఎప్పుడు కూడా. సో ఇక్కడ సాధారణంగా శరణాగతి అంటే సాధారణ నేర్చుకోవాలి అనేటువంటి కుతూహలం ఉండడము, అలాగే మనలో కలిగినటువంటి బలహీనతలను అంగీకరించేటువంటి అణుకువ ఉండాలి అని చెప్తారు. జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడం. ఇప్పుడు అర్జునుడు చేసింది కూడా అదే. ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించాడు. ఇంకా మరి శరణాగతికి అవసరమైనటువంటి నిబంధనలను చెప్తున్నారు. విఫలాన్ని మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి అని చెప్తున్నారు. మరి అటువంటి ఆ విఫలాలను, బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రతను అంగీకరించనిదే మానవుడు జీవితంలో సఫలం కాలేడు అని చెప్తున్నారు. అలాగే సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలము అనాథ అని చెప్తూ చెప్తూ ఇంకా సంజయుడు అంటూ ఉన్నాడు. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సంజయుడు ఇంకా చెప్తున్నాడు ధృతరాష్ట్రుడితో, శత్రువులను తపింపచేసేటువంటి అర్జునుడు ఆ విధంగా పలికి తర్వాత శ్రీకృష్ణుడితో, ఓ గోవింద, నేను యుద్ధము చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడట. ఈ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ఇక్కడ చూడండి, సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఆ ధృతరాష్ట్రుడి యొక్క మనోభావాలను తెలిసి, మరి అర్జునుడు యుద్ధం చేయనంటుండన్న విషయాన్ని తెలిసి ధృతరాష్ట్రుడు ఒక రకంగా సంతోషపడి ఉండవచ్చు. కానీ ఇక్కడ అందుకనే అంటున్నాడు, అర్జునుడు సాధారణమైనటువంటి వాడేమి కాదు, శత్రువులను తప్పింపచేసేటువంటి వాడు, శత్రువులందరినీ జయించగలిగేటువంటి వాడు. అటువంటి అర్జునుడు అలా కొద్దిసేపు మౌనంగా ఉన్నాడయ్యా, ఓ గోవింద అంటే కృష్ణుణ్ణి గోవిందాన్ని సంబోధించి యుద్ధం చేయనని మౌనంగా ఉండిపోయాడు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు సంజయుడు, ఓ భరతవంశీయుడా అంటే ధృతరాష్ట్రుని సంబోధిస్తూ చెప్తూ ఉన్నాడు సంజయుడు. ఆ సమయంలో అంటే ఎప్పుడైతే నేను యుద్ధం చెయ్యనయ్యా అంటూ అర్జునుడు మౌనంగా ఉండి ఆ రథంలో కూర్చుండిపోయాడో, అటువంటి ఆ సమయంలో రెండు సేనల మధ్య విషాద వసునుడై ఉన్నటువంటి అర్జునుడితో, అంటే శోకతప్త హృదయంతో ఆ కన్నుల నిండా నీళ్లు నింపుకొని అక్కడ కూర్చుని మౌనంగా ఉండిపోయాడు కదా, ఆ అర్జునుడితో కృష్ణ భగవానుడు ఒక చిరునవ్వు నవ్వుతూ ఈ విధంగా అన్నాడు అని చెప్తున్నాడు. ఎందుకంటే ఇక్కడ
ఎప్పుడైతే ఇంతకు ముందు ఇద్దరు స్నేహితులు సమవయస్కులు భావభౌమర్దులు ఉన్నటువంటి వారు, మరి అటువంటి అర్జునుడు కృష్ణ భగవాన్ని గురువుగా స్వీకరించాడు. సో అంతకుముందు ధర్మశాస్త్రాన్ని బోధించినలాగా అన్ని చెప్పుకుంటూ వచ్చాడు, పండితులాగా మాట్లాడాడు. సో అవన్నీ గుర్తు చేసుకొని కృష్ణుడు ఒక చిరునవ్వు నవ్వుకుంటూ అర్జునుడితో ఈ విధంగా అన్నాడట. అది చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. శ్రీ భగవాను వాచ అచోచ్వానన్వశోచస్త్వం ప్రజ్ఞావాదాంచ భాససే గతాసూన గతాసూంచ నాను శోషంతి పండితాః. సో ఇక్కడ ఆ కృష్ణ భగవానుడు పలుకుతున్నాడు. ఏమంటున్నాడు? చిరునవ్వు నవ్వుకుంటూ అర్జును చూసి ఒక పగలబడి నవ్వలే, ఒక చిరునవ్వు చిరు దరహాసంతో ఈ గీతను బోధిస్తూ ఉన్నాడు, తత్వాన్ని బోధిస్తూ ఉన్నాడు భగవంతుడు. ఓ అర్జున, పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింపకూడని దానికోసం దుఃఖిస్తూ ఉన్నావయ్యా అర్జున. ఎందుకంటే ఆయన ధర్మశాస్త్రంలో ఇలా ఉంటుంది ఇలా ఉంటుంది అని ఒక పండితుల్లాగా చెప్పాడు కదా కృష్ణుడికి. సో అందుకే అంటున్నాడు. అంటే ఇక్కడ కృష్ణ భగవానుడు గురుస్థానాన్ని స్వీకరించి తన శిష్యుణ్ణి మందలిస్తూ ఉన్నాడు ఒక రకంగా. ఓ అర్జున, నీవు మాటలేమో పండితుల్లాగా మాట్లాడుతున్నావు, కానీ ఒక సాధారణమైనటువంటి వ్యక్తిలాగా దుఃఖింపదాని కోసం నువ్వు దుఃఖిస్తున్నావయ్యా. పండితులైనటువంటి వారు జీవించి ఉన్న వారి గురించి గాని మరణించి ఉన్న వారి గురించి గాని దుఃఖింపరయ్యా. ఇక్కడ అంటున్నారు గతాసూన అగతాసూంచ నాను శోషంతి పండితాః. అంటే ఇక్కడ ఆ జీవించి ఉన్నటువంటి వారి గురించి కానీ అలాగే మరణించినటువంటి అంటే ఇక్కడ సాధారణంగా ఒక రకంగా చెప్పాలంటే ఈ దేహం గురించి కానీ ఆత్మ గురించి కానీ. సో మరణించిన గురించి వారిని గురించి కానీ దుఃఖింపరయ్యా పండితులు. మరి నీవేమో మాటలేమో పండితుల్లాగా మాట్లాడుతున్నావు, కానీ సాధారణమైనటువంటి ఒక అజ్ఞానిలాగా దుఃఖిస్తున్నావయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ చెప్తూ ఆత్మతత్వాన్ని బోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు అర్జునుడికి. నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఇంకా ఆ భగవంతుడు అంటున్నాడు, కృష్ణుడు అంటున్నాడు అర్జునుడితో, నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచియుండని సమయము ఏదియునూ లేదు, ఇక ముందు కూడా మనము ఉండకుండా ఉండము. అంటే ఇక్కడ నేను అంటే కృష్ణ భగవానులు ఎవరు? పరమాత్ముడు. మరి నీవు అంటే అర్జునుడు, అంటే ఆ జీవాత్మగా తీసుకోవచ్చు మనం ఇక్కడ. ఆ అర్జునుడు కానీ కృష్ణ భగవానుడు కానీ ఇక్కడ ఉన్నటువంటి ఇతర ఆత్మలు జీవాత్మలు వీరందరూ కానీ నిలిచి ఉండని సమయము ఏదియునూ లేదు. అంటే వాళ్ళు ఎప్పటికీ శాశ్వతంగా ఉండేవాళ్ళు. అంటే ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటి అనేటువంటి అంశాన్ని ఇక్కడ బోధిస్తూ ఉన్నారు కృష్ణ భగవాన్. సో కాబట్టి ఆయన అంటున్నారు, నీవు గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయము ఏదీ లేదు. అంటే మనమంతా అనాదిగా నుండి ఉన్నటువంటి వాళ్ళమే అని చెప్తుంది. మరి ఇక ముందు కూడా మనము ఉండకుండా ఉండము, అంటే మనం ఎప్పటికీ శాశ్వతంగా ఉండేటువంటి వాళ్ళమే అనేటువంటి అంటే ఆత్మ యొక్క శాశ్వత తత్వాన్ని ఇక్కడ బోధిస్తూ ఉన్నారు ఆ భగవంతుడు. సో అలాగే మరి ఈ ఆత్మకు దేహానికి మధ్య ఉండేటువంటి వ్యత్యాసాన్ని ఇక్కడ భగవంతుడు తెలియచేస్తున్నారు ఈ శ్లోకంలో. హరే కృష్ణ. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. ఆ భగవంతుడు అంటున్నాడు, దేహదారి ఈ దేహంలో
బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమముగా వెళుతున్నట్లు జీవాత్మ కూడా మరణ సమయమున వేరొక దేహాన్ని పొందును. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు. పండితుడనేటువంటి వాడు ఈ విషయం గురించి, ఈ ఆత్మ దేహాన్ని మార్చేటువంటి ఈ విషయాన్ని గురించి ఆందోళన పడరు వారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ సాధారణంగా మనం చూస్తూ ఉంటాం, నిరంతరము మార్పు చెందేటువంటిది ఏంటి? దేహం. ఎందుకంటే బాల్యంలో చిన్నప్పుడు మనము మన ఫోటోలు చూసుకుంటే ఒక రకంగా ఉంటాం. యవ్వనంలో స్కూల్కి వెళ్తున్నప్పుడు మరో రకంగా ఉంటాం. యవ్వనంలో ఒక రకంగా, నడి వయసులో ఒక రకంగా, ముసలితనంలో మరొక రకంగా ఉంటుంది. నిరంతరము మార్పు చెందుతూ ఉంటుంది ఈ దేహం. సో చివరికి క్షీణించిపోయినప్పుడు ఆ దేహాన్ని వదిలి వేరొక దేహాన్ని పొందుతూ ఉంటుంది ఆత్మ అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఆయన ఆ ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేది. ఎందుకంటే చిన్నప్పుడు ఫోటో చూపెడితే నేను అంటాం. ఎవరా నేను? మరి ఇప్పుడున్న మనం వేరు. సో కాబట్టి ఆ నేను అనేటువంటి భావం ఏంటంటే ఆత్మ, అది శాశ్వతమైనది అనేటువంటి అంశాన్ని ఇక్కడ మనకి చెప్తున్నారు. సో సాధారణంగా మనం ఏ విధంగా ఉంటామంటే ఈ 3 రకాలైనటువంటి, ఒకటి స్థూల శరీరము, ఈ భౌతికమైనటువంటి శరీరము, ఇది మరణంతో వేరయ్యేటువంటిది. భౌతికమైనటువంటి జడ పదార్థముల ద్వారా తయారయ్యేటువంటిది. మరణం తర్వాత ఆ సూక్ష్మ శరీరము ఆత్మ, మరియు ఆత్మ తర్వాత స్థూల శరీరంలోనికి వేరొక స్థూల శరీరంలోనికి ప్రవేశిస్తాయి అని చెప్తూ ఉన్నారు. సో మరి సూక్ష్మ శరీరం, అది అంటే ఈ సూక్ష్మ శరీరం అంటే మనలో ఉండేటువంటి ఇంద్రియాలు, సూక్ష్మ ఇంద్రియాలు, మనసు, అహంకారము, ఇవన్నీ కలిపి సూక్ష్మ శరీరంగా చెప్పబడతాయి. ఇక ఆత్మ. సో సాధారణంగా స్థూల శరీరమేమో మరణంతో వేరవుతుంది. సూక్ష్మ శరీరము ముక్తి ద్వారా వేరవుతుంది. ఇక ఆత్మ అది శాశ్వతంగా ఉండేటువంటిది. సో ఈ ఆత్మ అనేటువంటిది మనం ఎలాగైతే కొత్త వస్త్రాలను కుట్టించుకుంటాం, వాడుకుంటూ ఉంటాం, కానీ చినిగిపోయినప్పుడు ఏం చేస్తాం? మళ్ళీ ఒక కొత్త వస్త్రాలు తీసుకుంటాం. అంటే పాత చొక్కాలను వదిలి మనం కొత్త చొక్కాలను ఎట్లాగైతే స్వీకరిస్తూ ఉన్నామో అదే మాదిరిగా ఆత్మ కూడా ఈ క్షీణించిపోయినటువంటి పాత దేహాలను వదిలి కొత్త దేహాలను స్వీకరిస్తుంది అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి దేహం జడ పదార్థాలైనటువంటి భూమి, గాలి, ఆకాశము, నీరు, అగ్ని అనేటువంటి వీటితో ఏర్పడుతుంది. ఈ పంచ మహాభూతాలతో ఏర్పడుతుంది అని చెప్తారు. ఈ దేహం ఏదైతే ఉందో ఒక ఈ భౌతికమైనటువంటి యంత్రము అని చెప్తారు. ఒక కారు లాంటిది. ఆ కారు నడవాలి అంటే అందులో డ్రైవర్ ఉండాలి. సో ఆ డ్రైవర్ అనేటువంటిది ఆత్మ. అలాగే సాధారణంగా మనం ఇక్కడ మన యొక్క ఈ ఆత్మ ఈ పంజరంలో ఉన్నటువంటి పక్షిలాగాను, ఈ దేహము పంజరము. సో మనం ఏం చేస్తున్నాము? సాధారణంగా ఈ పంజరం అంటే దేహాన్ని జాగ్రత్తగా చూసుకుంటూ ఉన్నాము, ఆత్మని అశ్రద్ధ చేస్తూ ఉన్నాము. శాశ్వతమైనటువంటి ఆత్మను అశ్రద్ధ చేస్తున్నాము, తాత్కాలికమైనటువంటి దేహాన్ని జాగ్రత్తగా చూసుకుంటూ. ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. సో ఓ కౌంతేయ, తాత్కాలికములు అయిన సుఖ దుఃఖములు కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడము లాంటివి. ఓ భరతవంశీయుడా, ఇంద్రియ అనుభూతి వలన కలిగేటువంటి ఆ ద్వంద్వాలకు కలత చెందకుండా ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అని చెప్తారు. అంటే మనకు జీవితంలో, మానవ జీవితంలో కలిగేటువంటి ఈ సుఖ దుఃఖాలు అనేటువంటివి తాత్కాలికమైనటువంటివి అని చెప్తున్నారు. ఇవన్నీ కూడా మన కాలక్రమంలో ఎండాకాలము, చలికాలము ఏ విధంగా అయితే వచ్చిపోతూ ఉంటుందో అలా వచ్చిపోయేటువంటివి కనుక వాటిని
ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇవి మానవ జీవితంలో ఈ సుఖదుఖాలు అనేవి ఏవి కూడా శాశ్వతం కాదు, వస్తూ ఉంటాయి, పోతూ ఉంటాయి. సో ఇప్పుడు మనం ఎండాకాలం, బాగా ఎండలు తీవ్రంగా ఉన్నాయి, అలా అని చెప్పేసి మనం చేసేటువంటి పనులను ఆపుకోవడం లేదు. సో అలాగే మన జీవితంలో కష్టాలు కలిగినప్పుడు వాటిని గురించి బాధపడుతూ ఉండవలసిన అవసరం లేదు అని చెప్తున్నారు. సో అవి వస్తూ ఉంటాయి, పోతూ ఉంటాయి అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, పురుష శ్రేష్ఠుడు అయిన ఓ అర్జున, సుఖదుఖముల చేత కలతనొందక ఆ రెండింటి యందును ధీరుడై చలించకుండా నిశ్చలంగా ఉండువాడు నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు అర్జున అంటూ ఇక్కడ అంటే వీటిని ఓర్చుకోవడం ద్వారా ఆ నిశ్చలమైనటువంటి స్థితిలో ధీరుడై ఉన్నటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని అంటే దివ్యధామాన్ని చేరుకోవడానికి అవకాశం ఉంటుంది అని చెప్తున్నారు. అతడు ఈ బంధాలన్నిటి నుండి కూడా బయటపడతారు, మోక్షం పొందుతాడు అని చెప్తూ. సో ఇంకా చెప్తున్నారు, అవినాశితు తద్విద్ది ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచ్చితు కర్తుమర్హతి. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, శరీరం అంతటను వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనము లేనిదని నీవు తెలుసుకో అర్జున అంటూ చెప్తున్నారు. అట్టి అవినాశి అయినటువంటి ఆత్మ నశింపు చేయుటకు ఎవడూ కూడా సమర్థుడు కాడు. సో ఎందుకంటే ఇక్కడ తన బంధువులు వారందరినీ కూడా ఏనేదో సంపుతాను అనేటువంటి అంశాల్లో అర్జునుడు భావిస్తూ ఉన్నాడు. మరి ఈ శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మను సంపడానికి ఎవడు కూడా అర్హుడు కాదు, ఎవడు కూడా అటువంటి ఆత్మను నశింప చేయలేడు అని చెప్తున్నారు. కనుక నీవు ఆ శాశ్వతమైనటువంటి ఆ ఆత్మలని నశింప చేయడాన్ని అంటే నశింప చేసేటువంటి సమర్థుడు కావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఇంకా ఆయన చెప్తున్నారు, అంతవంత ఇమే దేహ నిత్యస్యోక్త శరీరిణః అనాశినో అప్రమేయస్య తస్మాద్ యుధ్యస్వ భారత. నాశనము చేయలేని అపరిమితమైన మరియు శాశ్వతమైన జీవాత్మ యొక్క భౌతిక శరీరము తప్పక నశించును. సో అంటే ఈ శాశ్వతమైనటువంటి నాశనం చేయలేనటువంటి అపరిమితంగా ఉన్నటువంటి ఆ జీవాత్మ ధరించినటువంటి భౌతిక శరీరము తప్పక నశించిపోయేటువంటిదేనయ్యా. కాబట్టి ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యి. ఎందుకంటే నీవు చంపినా, నీవు యుద్ధంలో సంహరించబడకపోయినా ఆ శరీరం క్షీణించిపోయిన తర్వాత ఈ దేహాన్ని వదిలి ఆత్మ వేరొక దేహాన్ని పొందేటువంటిది. కనుక మరి అనివార్యంగా జరిగేటువంటి దాని గురించి ఎందుకు ఆలోచిస్తున్నావు? నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు ఆచరించు అర్జున అంటూ చెప్తూ ఉన్నాడు. యయేనం వేత్తి హంతారం యచ్చైనం మన్యతే హతం ఉభౌతౌ న విజానీతో నాయం హంతి న హన్యతే. ఆత్మ ఇతరులను చంపును అనుకునేవాడు, ఆత్మ ఇతరుల చేత చంపబడుతుంది అని అనుకునేవాడు ఇద్దరు కూడా అజ్ఞానులే అని చెప్తున్నారు. ఆ అవిద్య వల్లనే ఆత్మ ఇతరులను చంపుతుంది అని అనుకోవడము, లేదా ఆత్మ ఇతరుల చేత చంపబడుతుంది అని అనుకునే ఇద్దరు కూడా అజ్ఞానులే. నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవడి చేత చంపబడదు అర్జున అంటూ ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు కృష్ణ భగవానుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, నజాయతే మ్రియతే వా కదాచిత్
నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఇంకా చెప్తున్నారా భగవంతుడు, ఆత్మకు ఎన్నడను జననము గాని మరణము గాని లేవు. అంటే ఆత్మ జన్మించదు, మరి జన్మం లేనటువంటిది మరణించదు, కనుక ఆత్మకు జనన మరణాలు లేవు అర్జున అంటూ చెప్తున్నారు. ఆత్మ జన్మింపలేదు అంటే ఇంతకు ముందు కూడా ఆత్మ జన్మించినటువంటిది కాదు, జన్మింపదు అంటే ఇప్పుడు జన్మించదు, జన్మింపబోదు అంటే ఇక ముందు కూడా జన్మించబోదు. అంటే ఆత్మ జనన మరణాలకు అతీతమైనటువంటిది. అది ఇంతకు ముందు జన్మించి లేదు, ఇప్పుడు జన్మించదు, భవిష్యత్తులో కూడా అంటే భూత భవిష్యత్తు వర్తమాన కాలాల గురించి చెప్తున్నారు. అది జన్మరహితమైనటువంటిది, నిత్యమైనటువంటిది, శాశ్వతమైనది, పురాతనము అయినటువంటిది. మరి అటువంటి దేహము చంపబడినప్పటికీ కూడా ఆత్మ చంపబడదు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, ఆత్మ ఏ విధంగా ఒక దేహం నుండి మరొక దేహానికి మారుతుందో, ఆత్మ ఏ విధంగా ఆవాసాలను మార్చుకుంటుందో చెప్తూ ఉన్నారు. వాసాంచి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ఏ విధంగా ధరించునో అదే విధముగా ఆత్మ ఈ కృషించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుందయ్యా అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఈ సృష్టిలో 84 లక్షల జీవజాతులలో ఏదో ఒక దేహాన్ని ఆత్మ పొందుతుంది. మరి అలా పొందినటువంటి ఇక్కడ చూడండి, సో సాధారణంగా ఒక ఆత్మ కొత్త దేహాన్ని పొందినప్పుడు యవ్వనమైన కొత్త అంటే నూతనమైనటువంటి దేహాన్ని పొందుతుంది. ఆ నూతన దేహం జన్మిస్తుంది, దేహం జన్మ. సో మరి అది క్రమక్రమంగా పెరిగిపోతూ ఉంది, పెరిగి ఇలా ఇలా పెరుగుతుంది, కొంతకాలం స్థిరంగా ఉంటుంది, ఆ తర్వాత మళ్ళీ ఏమవుతుంది, క్షీణించిపోతుంది. అలా క్షీణించిపోయినటువంటి ఈ దేహాన్ని ఆత్మ వదిలి మరొక కొత్త దేహాన్ని పొందుతుంది, మరొక కొత్త దేహంలోనికి వచ్చేస్తుంది. ఈ విధంగా ఆత్మ ఈ దేహాలను వదిలి కొత్త దేహాలని, మనం ఎలాగైతే చినిగిపోయినటువంటి పాత వస్త్రాలను వదిలి కొత్త వస్త్రాలను స్వీకరిస్తామో ఆత్మ కూడా అదే మాదిరిగా తన యొక్క ఆవాసాలను మార్చుకుంటుంది అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆత్మ యొక్క లక్షణాలను తెలియచేస్తున్నారు మనకి ఇక్కడ భగవంతుడు. నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధముల చేతను ముక్కలుగా ఖండింపబడదు అని చెప్తున్నారు. ఎట్టి ఆయుధాల చేత కూడా ఆత్మ ముక్కలుగా ఖండింపబడదు. ఎందుకంటే ఒక ఆయుధం తీసుకుంటే ఆయుధం ద్వారా దేన్నైనా ముక్కలు ముక్కలుగా చేయవచ్చు, కానీ ఆత్మను ఆయుధాల ద్వారా ముక్కలుగా చేయలేము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అలాగే అగ్ని చేత దహింపబడదు ఆత్మ. ఆత్మ అనేది అగ్ని చేత దహింపబడదు. అగ్ని దేన్నైనా దహించి వేస్తుంది, ఎటువంటి వస్తువునైనా, కానీ ఆత్మను అగ్ని దహించలేదు అని చెప్తూ ఉన్నారు. అలాగే నీరులో ఏదైనా తడుస్తూ ఉంటుంది, కానీ ఆత్మ నీటి చేత తడపబడదు అని చెప్తున్నారు. అలాగే వాయువు చేత ఎండింపబడదు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆత్మ యొక్క లక్షణాలను తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆత్మ ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనిది మరియు శాశ్వతమైనది. ఆత్మ సూక్ష్మమైనది మరియు అవ్యక్తమైనటువంటిది అర్జున అంటూ చెప్తూ ఉంది. సో ఆత్మ
ఖండింప శక్యము కానటువంటిది అని చెప్తున్నారు. చాలా సూక్ష్మాతి మన ఎంట్రుక యొక్క కొన భాగాన్ని తీసుకొని క్రాస్ సెక్షన్ చేసి ఆ వచ్చినటువంటి క్రాస్ సెక్షన్లో 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక భాగం అంతా సూక్ష్మంగా ఉంటుంది ఆత్మ అని చెప్తారు. కాబట్టి అది అవ్యక్తమైనటువంటిదిగా ఉంటుంది ఆత్మ. సూక్ష్మాతి సూక్ష్మమైనది మరియు శాశ్వతమైనది. ఎటువంటి ఆయుధాల చేత అది ముక్కలుగా ఖండింపబడదు అర్జున అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మమృతస్య చ తస్మాద పరిహార్యార్తే నత్వం శోషితుమర్హసి. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కావున అనివార్యమైనటువంటి నీ విద్యుక్త ధర్మ నిర్వహణ నందు నీవు శోకించవలసిన అవసరం లేదు. ఎందుకంటే పుట్టిన ప్రతి జీవి కూడా మరణించక తప్పదు అని చెప్తున్నారు. మరణించినటువంటిది మళ్ళీ పుట్టక తప్పదు. మరి అలా జరిగేటువంటి అనివార్యంగా ఈ విషయాలు జరుగుతూ ఉన్నప్పుడు నీవు ఎందుకు నీ యొక్క కర్తవ్యమైనటువంటి యుద్ధం, నీ ధర్మ నిర్వహణ ఏదైతే ఉందో దాన్ని ఎందుకు నీవు నిర్లక్ష్యపరుస్తూ ఉన్నావు? ఆ యుద్ధాన్ని చేయడం గురించి నీవెందుకు శోకిస్తూ ఉన్నావు అర్జున అంటూ ఆ అర్జున్ని కార్యోన్ముఖుణ్ణి చేస్తూ ఉన్నారు. తన కర్తవ్యాన్ని, తన ధర్మాన్ని తను నెరవేర్చవలసిందిగా చెప్తున్నారు. తద్వారా ఆత్మానుభూతి పొంది ఆత్మ శుద్ధీకరణం జరుగుతుంది అని చెప్తూ. సో ఇంకా చెప్తున్నారు ఇక్కడ కర్మ మరియు స్వధర్మాలను గురించి ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్షసే మహీం తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయః. ఓ కుంతి కుమారా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా అర్జున అంటూ అర్జున్ని కృష్ణ భగవానుల వారు చెప్తున్నారు. ఈ ధర్మయుద్ధంలో, ఈ యుద్ధంలో నీవు ఒకవేళ మరణిస్తే అది కూడా మంచిదే, స్వర్గానికి చేరుకుంటావు. అలా కాకుండా శత్రువులను నీవు జయించినట్లయితే ఆ రాజ్యం నీకు లభిస్తుంది, తద్వారా ఆ రాజ్యభోగాలను అనుభవిస్తావు. సో ఏ విధంగానైనా నీకు మంచి జరుగుతుంది. ఎందుకంటే అంతకుముందు అన్నాడు కదా, ఈ యుద్ధంలో మేము గెలుస్తామా వాళ్ళు గెలుస్తామో తెలియదు. ఒకవేళ నేను యుద్ధం చేస్తే ఈ యుద్ధంలో మేము గెలుస్తామో వాళ్ళు, నీవు గెలిచినా ఒకవేళ యుద్ధంలో మరణించిన రెండు కూడా మంచిదే నీకు అని చెప్తూ ఉన్నారు కృష్ణ భగవాన్. సో ఇంకా ఆయన చెప్తున్నారు, సుఖ దుఃఖే సమే కృత్వా లాభ అలాభౌ జయాపజయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖదుఖములను గాని, లాభనష్టములను గాని, జయాపజయములను గాని లెక్కింపక యుద్ధము కొరకే నీవు యుద్ధము చెయ్యు అర్జున. అట్లు చెయ్యడం నీకెప్పుడు నువ్వు పాపము కలుగదు అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణుడు. ఇంకా ఆయన ఇక్కడ ఇప్పటి వరకు కూడా ఆయన ఈ సాంఖ్య యోగంని అంటే విశ్లేషణాత్మకమైనటువంటి అంశము ద్వారా ఆ జ్ఞానాన్ని బోధించారు ఆ భగవంతుడు. ఇప్పుడు ఆయన దీన్నే బుద్ధి యోగము, భక్తి యోగాన్ని బోధిస్తాను అంటూ తెలియచేస్తున్నారు. మొదట ఆత్మజ్ఞానాన్ని, ఆ తర్వాత కర్మలు, స్వధర్మాలు అనేటువంటి అంశాలను బోధించినటువంటి కృష్ణ భగవానుడు ఇప్పుడు బుద్ధి యోగాన్ని అంటే భక్తి యోగాన్ని బోధిస్తున్నారు. ఏషాతే భిహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి.
సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానమును నేను నీకు సాంఖ్యయోగము ద్వారా వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను వివరిస్తాను, విను. ఓ పార్థ, ఇటువంటి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనముల నుండి విముక్తి పొందగలుగుతావు నీవు అంటూ ఆ బుద్ధి యోగాన్ని లేదా భక్తి యోగాన్ని బోధిస్తూ ఉన్నాడు ఇక్కడ ఆ భగవంతుడు అర్జునుడికి. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ ప్రయత్నమునందు నష్టము గాని హాని గాని లేదు. ఈ మార్గమున కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయం నుండి అది మనిషిని రక్షిస్తుంది అర్జున అంటూ ఈ బుద్ధి యోగం గురించి చెప్తున్నాడు. అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించే విధానాన్ని గురించి చెప్తూ ఉన్నారు. సో ఇటువంటి ఈ బుద్ధి యోగం నందు ఎటువంటి నష్టం గాని హాని గాని ఉండదు అర్జున. ఈ మార్గంలో ఈ ఆధ్యాత్మిక విషయంలో ఏ మాత్రము పురోభివృద్ధి సాధించినా అది దారుణమైనటువంటి ఆ భయంకరమైన భయాల నుండి మనిషిని అది రక్షిస్తూ ఉంది అర్జున అంటూ చెప్తూ ఉంది. సో ఇంకా చెప్తున్నారు ఆయన, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖా హ్యనంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్నవారి యొక్క బుద్ధి స్థిరంగా ఉంటుంది. అంటే ఈ బుద్ధి యోగాన్ని ఆచరిస్తూ ఉండేటువంటి వారి యొక్క ఆ బుద్ధి స్థిరంగా ఉంటుంది అని చెప్తుంది. వారి లక్ష్యము ఒకటిగానే ఉంటుంది, కానీ స్థిరంగా లేని వారి యొక్క బుద్ధి పరిపరి విధములుగా అంటే ఉంటుంది. అంటే వారు ఒక్క దానిపైన నిలకడగా ఉండలేరు ఈ భక్తి యుగంలో, భక్తి యుగాన్ని ఆచరించినటువంటి వాళ్ళు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో ముఖ్యంగా ఇక్కడ ఆ అర్జునుడు ఆ స్థిరత్వాన్ని, ఆయన యొక్క ఏకాగ్రతను మనము ఒక స్టోరీ చూసినట్లయితే, వారికి విద్యలు నేర్పుతూ ఉన్నటువంటి సందర్భంలో వారి యొక్క గురువైనటువంటి ద్రోణాచార్యుల వారు ఒక చెట్టు కొమ్మపై పిట్ట బొమ్మను ఉంచి ఆ పిట్ట కన్నుకు బాణం వేయడం వారికి లక్ష్యాన్ని ఇస్తారు. ఇచ్చి అక్కడ ఉన్నటువంటి ఆ కౌరవులు పాండవులు అందరికీ కూడా గురువు కదైనా. సో మొదటగా మిగతా వాళ్ళని అడుగుతారట. ఆ కౌరవులని అడిగితే, ఏం కనిపిస్తుంది నాయన మీకు చెట్టు పైన అంటే, ఏం కనిపిస్తుంది అటువైపు చూస్తుంటే అంటే, ఓ ఆకాశం కనిపిస్తుంది, మబ్బులు కనిపిస్తున్నాయి, గుట్టలు కనిపిస్తూ ఉన్నాయి, చెట్లు కనిపిస్తున్నాయి అంటారట కొంతమంది. మరికొంతమంది చెట్టు కనిపిస్తుంది, ఆ చెట్టు పైన ఉన్న పిట్ట కనిపిస్తుంది, ఆకులు కనిపిస్తున్నాయి అని ఇలా చెప్తారట. బట్ అర్జునుడి అడిగేటప్పటికి, గురువు గారు మీరు చెప్పినటువంటి ఆ పిట్ట యొక్క కన్ను మాత్రమే నాకు కనిపిస్తుంది అంటాడు. సో అటువంటి ఏకాగ్రత కలిగినటువంటి వాడు అర్జునుడు. సో ఇంకా చెప్తున్నారు, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వంటి వాటిని పొందడానికై వివిధములైనటువంటి కామ్యకర్మలను అంటే కామ్యకర్మలను ఉపదేశించేటువంటి వేదముల యందలి ఆ మృదు మధురమైనటువంటి వాక్కుల చేత ఆకర్షింపబడతారు వాళ్ళు. ఇంద్రియ తృప్తిని మరియు సంపన్నమైనటువంటి జీవితంను కోరువారగుట చేత అట్టివారు దానికి మించినది మరొకటి లేదు అని చెప్తూ ఉంటారు అర్జున అని చెప్తున్నారు. ఎవరైతే ఆ వేదాలలో సూచించబడినటువంటి అంశాలు కొన్ని ఈ భౌతికమైనటువంటి వాటిని పొందడానికంటే స్వర్గలోకాన్ని ప్రాప్తి కోసము, లేదా ఉన్నతమైనటువంటి జన్మలో పొందడము, లేదా ఒక్కొక్కసారి ఆ వేదాలలో సూచించబడిన వాటిని ఆచరించడం ద్వారా అధికారం రావడము వంటి వాటిలో ఈ అల్పజ్ఞానం కలిగినటువంటి వాళ్ళు ఆ వేదాలలో ఉపదేశించబడినటువంటి మధురమైనటువంటి వాక్కుల చేత ఆకర్షింపబడతారు అర్జున అని చెప్తున్నారు. వారందరూ కూడా
ఆ ఇంద్రియ తృప్తే ఈ సంపన్నమైనటువంటి జీవితానికి కారణమవుతుంది, కోరుకుంటారు అని చెప్తున్నారు. సో అటువంటి వారు ఆ ఇంద్రియ తృప్తి తప్ప మరొకటి లేదు అని వారు చెప్తూ ఉంటారు అర్జున అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నారు ఇక్కడ, యావానర్థ ఉదపాని సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, చిన్న నూతి వలన కలిగే ప్రయోజనాలన్నీ కూడా శీఘ్రమే పెద్ద జలాశయమునందలి జలంచే సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములు వాని అంతరార్థములు గ్రహించిన వానికి సిద్ధిస్తాయి అని చెప్తారు. సో సాధారణంగా మనకి పూర్వకాలంలో మంచినీళ్ళ బావి ఒకటని, ఉప్పు నీళ్ళ బావి అని, వేరే పనులకు వేరే విధంగా బావులు ఉండేవి. కానీ ఒక పెద్ద సరస్సు ఉన్నట్లయితే అది అన్నింటినీ ఇచ్చేస్తుంది. అలాగే ఆ వేదాలలో సూచించబడిన సమస్త ప్రయోజనాలను, వాటి యొక్క అంతర్ధానాలను గ్రహించినటువంటి వాడికి అన్నీ వస్తాయి అని చెప్తున్నారు. ఏదో భౌతికమైనటువంటి సుఖాలు మాత్రమే కాదు అని చెప్తుంది. సో ఇంకా చెప్తున్నారు ఆయన, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మాతే సంగోస్త్వ కర్మణి. విద్యుక్త ధర్మమును ఆచరించుటకు ఎందే నీకు అధికారము కలదు అర్జున అంటూ చెప్తున్నారు. కానీ ఆ కర్మ ఫలము పైన కాదు, నీవే కర్మ ఫలమునకు కారణము అని ఎప్పుడూ అనుకోకు. అలాగే చేయవలసినటువంటి కర్మలు మానుటలో ఆసక్తి ఉండరాదు అంటూ చెప్తున్నారు. అంటే మన యొక్క విద్యుక్త ధర్మాలను ఆచరించడమే మన యొక్క కర్తవ్యంగా చెప్తున్నారు. అంతేగాని ఆ కర్మ ఫలాలపైన కాదు మన యొక్క కర్తవ్యం, మన యొక్క అధికారం మనకు లేదు అని చెప్తుంది. అలా అని ఆ కర్మ ఫలాలని, అంటే కర్మలు చేయటము మానవద్దు అని చెప్తున్నారు. అలా ఫలాపేక్ష రహితంగా కర్మలను ఆచరించడం ద్వారా ఆత్మ శుద్ధీకరణం అవుతుంది అనేటువంటి విషయాన్ని మనకి ఇక్కడ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞస్త దోచ్యతే. సో ఇక్కడ చెప్తున్నారు, ఇక్కడ దేవదేవుడు అయినటువంటి కృష్ణ భగవానుడు ఈ విధంగా చెప్తున్నాడు, ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించేటువంటి ఆ సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు త్యజించునో, మరియు ఆ విధంగా శుద్ధిపడినప్పుడు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నారు. సో అంటే ఎవరైతే తన యొక్క మనసు ద్వారా ఇంద్రియాలన్నిటినీ కూడా తృప్తి అంటే స్థిరపరచుకోగలుగుతారో, నిగ్రహించుకోగలుగుతారో, ఆ ఇంద్రియ తృప్తిని నుండి, ఇంద్రియాలను భోగించాలి, ఇంద్రియ అనుభవాలు పొందాలి అనేటువంటి దాని నుండి ఎవరైతే బయటపడతాడో, అలాగే ఆ విధంగా శుద్ధపడి మనసుని ఎల్లప్పుడూ ఆత్మయందే తృప్తి నొందించుకుంటాడో అప్పుడు ఆ మానవుడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలను చెప్తూ ఉన్నారు ఇక్కడ. యథా సంహారతే చాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఇంకా చెప్తున్నారు, తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అవుతారు అని చెప్తున్నారు. తాబేలు కూడా తన అవసరాలకు మాత్రమే
తన అవయవాలను బయటికి తీసుకొని గమ్యాన్ని చేరగానే ఆ అవయవాలంటిని కూడా చిప్పలోకి ముడుచుకుంటుంది. ఒకసారి అవయవాలను చిప్పలోకి ముడుచుకుంటే దేని చేత కూడా అవి ఇక డిస్టర్బ్ చేయబడవు. అంటే అది వాటికి ఎటువంటి హాని కలగకుండా ఉంటాయి. సో కాబట్టి ఇక్కడ ఆ మనలో ఉండేటువంటి ఆ సర్వ విధాలైనటువంటి ఆ ఇంద్రియ సుఖాలు ఏవైతే ఉన్నాయో వాటన్నిటినీ కూడా మళ్లించినటువంటి వాడు, వాటి నుండి దూరంగా ఉండేటువంటి వాడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం తృష్ట్వ నివర్తతే. దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది అర్జున అంటూ చెప్తున్నా. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతను చైతన్యంలో స్థిరపడతాడు అని చెప్తున్నారు. సో ఎందుకంటే ఈ ఇంద్రియ విషయాలను నిగ్రహించి వాటి నుండి దూరంగా ఉండడం అనేటువంటిది సాధారణంగా సాధ్యం కాదు అని చెప్తున్నారు ఈ భౌతిక విషయాలు. అయితే ఇది సాధ్యమవుతుంది ఎప్పుడంటే ఆ ఇంద్రియ విషయాల రుచి ఇంకా మిగిలి ఉంటుంది అని చెప్తున్నారు. కానీ మరి ఈ భౌతికమైనటువంటి సుఖాల కంటే ఉన్నతమైనటువంటి ఆధ్యాత్మికమైనటువంటి ఆనందాన్ని ఎవరైతే తెలుసుకుంటాడో అప్పుడు ఇదంతా తాత్కాలికమైనదే అని తెలుస్తుంది. తద్వారా అంటే ఏదైనా మనం చిన్నదాన్ని వదిలేయాలంటే ఏం చేయాలి, దానికంటే ఉన్నతమైనది మనకు లభిస్తే వదిలేస్తాం. మరి ఆ ఉన్నతమైనది ఆధ్యాత్మికమైనటువంటి విషయాన్ని తెలుసుకున్నప్పుడు ఈ భౌతికమైనటువంటి సుఖాలన్నింటినీ కూడా వదిలివేస్తారు అని చెప్తున్నారు. సో అలా వదిలేసి అతడు కృష్ణ చైతన్యంలో ఉంటారు అని చెప్తూ ఇంకా చెప్తున్నారు ఆయన, యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాని ప్రమాతీని హారంతి ప్రసభం మనః. ఓ అర్జున, ఇంద్రియములు బలవంతము మరియు దృఢములు అయి ఉన్నవి. వానిని నిగ్రహించుటకు గాఢంగా ప్రయత్నించి యుక్తాయుక్త జ్ఞానము గల పండితుడి యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేయుచున్నవి అర్జున అని చెప్తున్నారు. సో కాబట్టి ఈ ధ్యానం చేసి అంటే మనసును ఆధీనంలో ఉంచుకోవడం అనేటువంటిది చాలా కష్టాలతో కూడుకున్నటువంటిదే అర్జున అని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ యుక్తాయుక్త జ్ఞానం తెలిసినటువంటి, ఏది మంచి ఏది చెడు అనేటువంటి జ్ఞానం తెలిసినటువంటి పండితుల యొక్క మనసును కూడా ఈ ఇంద్రియాలు హరించి వేస్తాయి అని చెప్తారు. దానికి మనము విశ్వామిత్రుడు స్టోరీ తెలుసుకోవచ్చు. విశ్వామిత్రుడు మౌనిక ఆమెతో మీనకతో ఆ మైథున క్రియ కోసం తన యొక్క ధ్యాస అంతా ధ్యానం అంతా కూడా వదిలివేస్తాడు సో మీనక కోసం. సో కనుక మరి అటువంటి మహానుభావులు లాంటి వాళ్ళు కూడా అంటే ఆ పండితుల యొక్క మనసును కూడా అవి హరించి వేస్తాయి. కాబట్టి ఆ ఇంద్రియాల విషయంలో చాలా జాగ్రత్తగా ఉండాలి. అవి చాలా బలమైనవి మరియు దృఢమైనవి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశేహి యస్యేంద్రియాని తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. ఇంకా చెప్తున్నారు ఆయన, తమ ఇంద్రియములను వశమునందు ఉంచుకొని మనసుని నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అనబడును అని చెప్తున్నారు. అంటే ఆ ఇంద్రియాలన్నిటినీ కూడా తన ఆధీనంలో ఉంచుకొని మనసుని ఆ భగవంతుడి పైనే, నాయందు అంటే ఆ భగవంతుడు కృష్ణ భగవానుడి యందు, భగవంతుడే కృష్ణ భగవానుడు. సో కాబట్టి ఆ భగవంతుని యందు మనస్సుని ఎల్లప్పుడూ లగ్నం చేసినటువంటి వాడు స్థితప్రజ్ఞుడు అవుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, ధ్యాయతో విషయాన్ పుంసః సంగస్తే సుపజాయతే సంగాత్ సంఛాయతే కామః
కామాత్ క్రోధోభిజాయతే. సో ఎప్పుడు ఇంద్రియ విషయాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వలన కోరికలు పుడతాయి. కోరికల నుండి కోపము కలుగుతుంది అర్జున అంటూ చెప్తున్నారు. ఏదైనా ఒక విషయం గురించి నిరంతరము మనము ఆలోచిస్తూ ఉన్నట్లయితే మనకి దానిపైన ఆసక్తి ఏర్పడుతుంది. ఆ ఆసక్తి కోరికలుగా మారుతుంది. కోరికలు నెరవేరినప్పుడు అది క్రోధంగా మారుతుంది అని మనకి ఇక్కడ అది ఈ మానవుణ్ణి నాశనం చేసేటువంటి, పతనం చెందించేటువంటి శత్రువు అర్జున అంటూ చెప్తూ ఇంకా చెప్తున్నారు. క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతి భ్రంశాద్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, ఓ అర్జున, కోపము మూలంగా అధికమైనటువంటి మోహం కలుగుతుంది. మోహం వల్ల జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. జ్ఞాపక శక్తి భ్రమ వల్ల బుద్ధి నశిస్తుంది. బుద్ధి నశించినప్పుడు మనిషి పతనం చెందుతాడు అర్జున అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు ఆయన, రాగద్వేష విముక్తైస్తు విషయానింద్రియైచరన్ ఆత్మ వశ్వైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. కానీ ఎవరైతే సమస్త రాగద్వేషాల నుండి విడిపడతాడో, నియమ నిబంధనలను పాటిస్తూ ఉంటాడో, ఆ నియమ నిబంధనలను పాటించడము ద్వారా ఇంద్రియాలను నియంత్రించగలుగుతాడో, అటువంటి మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహము పొందగలుగుతాడు అని చెప్తుంది. అంటే ఎవరైతే ఈ సమస్త రాగద్వేషాలను వదిలివేస్తారో, ఎవరైతే నియమ నిబంధనలను పాటిస్తూ ఇంద్రియాలను నియంత్రించగలుగుతారో, అటువంటి మనిషికి, అటువంటి మానవులకు భగవంతుని యొక్క అనుగ్రహము పూర్తిగా లభిస్తుంది అని చెప్తుంది. ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పర్యవతిష్టతే. ఈ విధంగా ఆ భగవంతుని కృప ద్వారా అన్ని దుఃఖాలు తొలగిపోయేటువంటి పరమశాంతి, ఆ అన్ని దుఃఖాలు తొలగిపోయి పరమశాంతి లభిస్తుంది అని చెప్తున్నారు. అలా సంతుష్ట మనసుతో ఉన్నవాని యొక్క బుద్ధి శీఘ్రమే ఆ భగవంతుని యందు స్థిరంగా నిలుస్తుంది అని చెప్తుంది. నాస్తి బుద్ధిరయుక్తస్య న చాయుక్తస్య భావనా న చాభావయత శాంతిః అశాంతస్య కుత సుఖం. మనసు ఇంద్రియములను నియంత్రించని, క్రమశిక్షణ లేనివానికి స్థిరమైన బుద్ధి కానీ, నిలకడైనటువంటి భగవద్ధ్యాస కానీ ఉండవు అర్జున అంటూ చెప్తున్నారు. అవి లేనివానికి మనశ్శాంతి ఉండదు. మనశ్శాంతి లోపించిన వాడు సంతోషంగా ఎలా ఉండగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా ఇంద్రియాల గురించి చెప్తూ ఉన్నారు ఇక్కడ. ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నవ మివాంభసి. ఎలాగైతే బలమైన గాలి నీటిలోని నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, ఏ ఒక్క ఇంద్రియం పైన గాని మనసును కేంద్రీకృతమైనట్లయితే మనసు అది బుద్ధిని హరించి వేస్తుంది అని చెప్తున్నారు. ఎందుకంటే నీటిలో, సముద్రంలో ప్రయాణించేటువంటి ఆ నావను, పడవను బలమైన గాలి వచ్చిందనుకోండి పక్కకు నెట్టేస్తుంది. అలాగే
ఏ ఒక్క ఇంద్రియం పైన, మనకున్నటువంటి ఈ పంచేంద్రియాల్లో ఏ ఒక్క ఇంద్రియం పైన మనసు కేంద్రీకరించబడ్డా ఇక అది ఆ బుద్ధిని హరించి వేస్తుంది అర్జున అంటూ చెప్తూ ఉన్నా. సో కాబట్టి ఆ ఇంద్రియాలను చాలా జాగ్రత్తగా ఉంచుకోవాలి అని చెప్తుంది. కనుక ఓ శక్తివంతమైన బాహువులు కలవాడా, ఎవని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు అర్జున అంటూ చెప్తున్నారు. మన కళ్ళు ఉంటాయి, చూసిన ప్రతిదాన్ని పొందాలి అనిపిస్తుంది మనకి. సో అలా కాకుండా కన్ను అనేటువంటి ఇంద్రియం చూడడం, చూసేటువంటి దాన్ని కూడా నియంత్రించుకోవడం. చెవులు వినడం, దేన్ని పడితే ఆ విషయాలు వినడం కాదు, భగవంతుని సంబంధించినటువంటి విషయాలను వినే విధంగా ఆ చెవులను నియంత్రించుకోవాలి. చర్మం స్పర్శ, సో ఈ సాధారణంగా స్పర్శ కోసం వివిధ రకాలైనటువంటి చేస్తూ ఉంటుంటారు, బట్ దానిని కూడా నియంత్రించుకోవాలని చెప్తాను. ఇక్కడ మనకి మరొక ఇంద్రియము నాలుక. ఇది ఏది పడితే అది రుచులు తినాలనిపిస్తూ ఉంటుంది నాలుక, దానిని కూడా కంట్రోల్ చేసుకోవాలి. వాసనలు, ముక్కు దాని యొక్క ఇంద్రియార్థము వాసన. సో ఆ వాసనలు ఏది పడి ఎటువంటి వాటిని కాకుండా నియంత్రించుకోవాలి అని చెప్తూ ఉంటుంటా. సో ఇంకా ఆయన ఈ విధంగా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే న శాంతి మాప్నోతి న కామకామి. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, సర్వదా నీటిని నింపుతున్న నిశ్చలముగా నుండు సముద్రములోనికి నదులు ప్రవేశించుచున్నట్లు కోరికల నిరంతర ప్రవాహముల చేత కలత నొందని మానవుడే శాంతిని పొందగలడు అని చెప్తున్నారు. ఎందుకంటే సముద్రముకి అన్ని వైపుల నుండి, 4 దిక్కుల నుండి కూడా సాధారణంగా నీళ్లు వచ్చేసి, నదుల నుండి నీళ్ళు వచ్చి కలుస్తూ ఉంటుంటాయి. అయినా సముద్రము స్థిరంగానే ఉంటుంది. మరి అలాగే మనలో కూడా ఈ కోరికలు నిరంతర ప్రవాహం వచ్చి కలుస్తూ ఉంటుంటాయి. అయినా వాటి నుండి కలత చెందకుండా స్థిరంగా ఉండేవాడే శాంతిని పొందగలుగుతాడని చెప్తున్నారు. కానీ అలా చేయకుండా, వాటిని ఆ కోరికలను నియంత్రించుకోకుండా, ఆ కోరికలను తృప్తి చెందించుకోవాలి అని ప్రయత్నం చేసేటువంటి వాడు ఎప్పుడు అటువంటి శాంతిని పొందజాలడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో చెప్పి ఇక చివరికి ఈ అధ్యాయం ఒక అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్పబడుతుంది, ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంత కాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఓ అర్జున, ఇదే అంటే ఇప్పటి వరకు ఆ భగవంతుడు బోధించినటువంటి ఆత్మజ్ఞానము, స్వధర్మము, స్థితప్రజ్ఞుడు, బుద్ధి యోగము, ఇవన్నీ ఇదే ఆధ్యాత్మికము, భగవన్మయమైనటువంటి జీవన విధానము అర్జున. దీనిని పొందినవాడు అంటే ఈ విషయాలను సరిగా అవగాహన చేసుకున్నటువంటి వాడు మళ్ళీ మోహము పొందడు, మోహానికి గురికాడు అర్జున. మరణ సమయంలో కూడా ఈ విధంగా ఉన్నటువంటి వ్యక్తి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అర్జున అంటూ చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల వారు. సో ఈ విధంగా ఈ అధ్యాయం, సో ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి అంశాలు, వీఆర్ నాట్ దిస్ బాడీ, వీఆర్ స్పిరిచువల్ సోల్స్. హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్. మనము ఈ భౌతికమైనటువంటి దేహం కాదు, శాశ్వతమైనటువంటి ఆత్మలము. ఈ దేహము అంటే మనకి కలిగేటువంటి సుఖదుఖాలు అనేవి వస్తూ ఉంటాయి, పోతూ ఉంటాయి. వాటిని ఓర్చుకోవడం నేర్చుకోవాలి. మనము ఆ కృష్ణ భగవానుల వారికి శరణాగతి పొందాలి. సో దానికోసం నిరంతరం కూడా ఆ హరే కృష్ణ మహామంత్రాన్ని జపం చేయాలి అని చెప్తారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మంత్రాన్ని, ఈ కలియుగ ధర్మం అది హరినామ సంకీర్తనం. సో దాన్ని చేయడం ద్వారా
సంతోషంగా ఉండవచ్చు అని చెప్తారు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఎవరికైనా ఏవైనా